黃布袋花海，歡迎阿扁仔倒轉來。作者：鄭雅儀。縛一條黃布帶，縛規蜂無限長的笑臉佮期待，兩千幾個日子的忍耐，對樹尾綴風湠開，日頭絲光影影，燒落的祈禱。縛一罐黃布袋，佇恁兜對面過路的樹仔跤，縛規逝街路的祝福。金黃布條花開滿滿，用紅漆印的猶無夠額，舉烏筆手寫較規氣。迎接你倒轉來，一工袂種捨去的所在，老母舊年疼孝伊的囝。逐九朋友開闊更新的笑容，共烏寒陰冷的樓房笑予通光。歡迎你倒轉來，雖然你猶毋捌來遮，做你佇遮徛起，做你的家，你的新故鄉。西爿的柴山做你的靠山，藍色大港歡喜予你靠岸。閣有馬甲斗祖靈，每日守佇你身軀邊。這毋是暗送濕冷生果加上的首都政治風颱眼。縛一條閣一條黃布帶，對樹尾伸開開的手骨，共樹身一輪閣一輪輕輕摸咧。台灣對你的毋甘佮心疼，阿母給咱溫暖的手挷，共你掰開，予頭鬃崁落的頭額，蓑你予目屎浸澹，瘦枇杷的喙皮，共你攬牢牢，惜命命。縛成千成百條黃布帶，縛規塊島嶼的堅心相天，對樹尾大聲喊咱的心聲。台灣無罪，最後的政治犯無罪。展開黃布帶的樹叢，展開旗骨徛亭亭的十字架。你捌替台灣人贏，閣共徛在在。今日頭絲牽黃絲花海東行，變少通過苦難的十字路口。2015年1月初5，阿扁仔總統對台中監獄倒轉來六九內威比附近的厝呢，真濟高雄人去共迎接，這伊猶毋捌轉來過。這暝，伊88歲的老母李姓女士嘛對台南關田的西莊來遮等候伊。𪜶兜大樓對面過路道的爛神木佮細葉攬櫻樹，真早起就佮黃色的布袋結甲滿滿是，頂面印紅色字樣，歡迎阿扁回家。可能印紅字的黃布條結了猶無夠，有人規氣舉烏色簽字筆，用手寫這句歡迎詞佇黃布條頂。這个所在近我高雄美術館，通看著柴山，邊仔閣有一條2000年才新起的路，紀念在地的平埔原住民族，號做馬卡道路。懇求上帝賜福阿扁仔𪜶全家。